بسم الله الرحمن الرحيم. ޢާލަމްތައް ހައްދަވާ ފުރިހަމަ ކުރެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތަށް ރަސޫލުކަމާގެން ފޮނުއްވެވި އަޅުގަނޑުމެން ކާފަ ސާހިބާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުމަށް ދުޢާ ކުރަން. އަދި މި ދުޢާގަ ކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ޖުމްހޫރީ ޕާޓީގެ ނާއިބް ލީޑަރ އަދި ޖުމްހޫރީ ޕާޓީގެ ރައީސް، ނާއިބް ރައީސް، ޕާލަމެންޓް މެމްބަރުން އަދި ޖުމްހޫރީ ޕާޓީގެ ކައުންސިލްގެ އެންމެހާ މެމްބަރުންނާ މިތަނަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، މިރަށުގެ ކައުންސިލްގެ އިއްޒަތްތެރި މެމްބަރުން އަދި މިރަށުގެ އާދެ ނޮޅިވަރަމްގެ އިއްޒަތް ލޮބުވެތި ރައްޔިތުން، ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ ޖުމްހޫރީ ޕާޓީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނާ ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ ފިތުރު ޢީދުގެ، އަޟްޙާ ޢީދުގެ އާދެ، އުފާ ފާޅުކުރަމުންދާ މި އުފާވެރި މުނާސަބަތު ކަމުގަ ވީތީ، ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު އަޟްޙާ ޢީދުގެ ހެޔޮ އެދުންތައް ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. އަދި މި ޖަލްސާގެ ބައިވެރިންނަށް ވެސްމެ މި ޝުކުރުގަ ޝާމިލް ކުރަން. އާދެ، އަދި ހަމަ އެއާއެކީގަ މިރަށަށް އަޅުގަނޑުމެން ދަތުރުކުރުމާ ގުޅިގެން މިރަށުގެ ލޮބުވެތި ރައްޔިތުންގެ ފަރާތްޕުޅުން އަޅުގަނޑުމެންނަށް ދެއްވި ހޫނު ތަރުހީބަށްޓަކާ އިޚްލާޞްތެރިކަމާއެކު ފަށްފަށުން ޝުކުރު ދަންނަވަން. އާދެ، ވެހެމުންދިޔަ ބޯ ވާރޭގެ ތެރޭގަ ވެސް މިރަށުގެ ލޮބުވެތި ރައްޔިތުން ގޮނޑުދޮށާ އަދި އެއްވެ ތިބި ގޯތި ތެރޭގަ، މަދްރަސާގެ ގޯތި ތެރޭގަ އަޅުގަނޑުމެންނަށްޓަކާ ކުރެއްވި އިންތިޒާރަށްޓަކާ ކުޑަކުދިންނާ އަންހެން ބޭފުޅުންނާ ފިރިހެން ބޭފުޅުން ތިބޭފުޅުން ތި ދެއްވި ހޫނު ތަރުހީބަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑުމެން ޝުކުރު ދަންނަވާ ޙާލު، އަދި އަޅުގަނޑުމެންނަށް ދެއްވި މެހުމާންދާރީއަށްޓަކާ ފަށްފަށުން ޝުކުރާ މަރުޙަބާ ދަންނަވަން. އާދެ، މި ޝުކުރުގަ މި ޕާޓީގެ ކައުންސިލް މެމްބަރު ޙުސެން ޢާރިފާ އަދި އޭނާގެ ޓީމްގެ މެމްބަރުންނަށް ޚާއްޞަކޮށް އިޤްބާލާ އަދި ޙުސެން ޙަނީފް އަދި ޒަހީނާ އަދި މި ހުރިހާ ބޭފުޅުންނަށް ވެސް އަދި އެމަނިކުފާނާ އެކީގަ، ޙުސެންއާ އެކީގަ މަސައްކަތް ކޮށްދެއްވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވާލަން. އާދެ، މި މަސައްކަތް މި ޖަލްސާ ބޭއްވިގެން މިދިޔައީ ވަރަށް ގިނަ ބުރަ މަސައްކަތްތަކެއް ވަރަށް ގިނަ ބަޔަކު ކުރެވިގެން. ހަމަ އެއާއެކީގަ އެ ހުރިހާ ބޭފުޅުން ވަކިވަކިން އަޅުގަނޑަށް ނުދެންނެވި ނަމަވެސް، އަޅުގަނޑުމެންގެ އިދާރީ ބޭފުޅުން އަމީން ނާމުން ފެށިގެން އަދި އެނޫން އެހެން ބޭފުޅުން ވެސް ކޮށްދެއްވި ބުރަ މަސައްކަތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. އާދެ، މި ޖަލްސާއަކީ ކޮން ޖަލްސާއެއްކަން އަޅުގަނޑުމެންގެ ފަހަތަށް ބަލާލީމަ އެބަ އެނގޭ. އާދެ، ނޮޅިވަރަމްގެ ނޫރު ގޮފި އަޅުގަނޑުމެން ހުޅުވާ ދިނުމަށްޓަކާ ނުވަތަ ރަޖިސްޓްރީ ކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ބޭއްވި ޙަފްލާ ދެންމެ ފެނިވަޑައިގަތީ އަޅުގަނޑުމެންނަށް. އާދެ، އަޅުގަނޑުމެންނަށް މި ފެނިގެން މި ދިޔައީ މި ދެންމެއަކު އަޅުގަނޑުމެންގެ ޕާޓީއަށް ނޫރު ގޮފީގެ ނަމުގަ އަޅުގަނޑަށް މި ތިބޭފުޅުން ތި ފުރުއްވި ފޯމްތައް އަޅުގަނޑަށް ހަވާލު ކުރެވިގެން ދިޔަތަން. އެހެންވީމަ މި ޙަފްލާ ވެގެން މި ދަނީ، ނުވަތަ މި ޙަފްލާ ބޭއްވިގެން މި ދަނީ އެ ނޫރު ގޮފި ރަޖިސްޓްރީކޮށް، އިފްތިތާޙު ކޮށްދިނުމަށްޓަކާ މާތް ﷲ ގެ އިސްމުފުޅުގެ ބަރަކާތުން އެ ގޮފި ރަޖިސްޓްރީ ކޮށްދެވުމުގެ އުފާ ލިބިގަންނަން. އާދެ، އަޅުގަނޑު ދަންނަވާލަން އޮތީ ދެން މިތާ ވާހަކަފުޅު ދެއްކެވި އަޅުގަނޑުމެންގެ ޕާޓީގެ ހަތަރު ބޭފުޅުން ވެސް އަޅުގަނޑާ މެދު ވިދާޅުވި ހެޔޮ ބަސްފުޅުތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު ދަންނަވަމޭ. އެއީ ހަމަ ގައިމުވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެބޭފުޅުން ދެއްކެވި ވާހަކަފުޅުތަކަކީ އަޅުގަނޑަށް ކުރެއްވި ޚުޝާމަދެއް ކަމަކަށް އަޅުގަނޑު ނުދެކެން. އެހެންވެ އަޅުގަނޑު މި ޝުކުރު ދަންނަވަން މި ދެންނެވީ. އެ ހަގީގަތްތަކެއްގެ ވާހަކަ އެބޭފުޅުން ވިދާޅުވި. ދެން އެހެންވީމަ އެ ސަބަބަށްޓަކާ އަޅުގަނޑު ދަރާފަވާ ދަރިން އަދާކުރުމަށްޓަކާ ތިޔަ ބޭފުޅުންނަށް އަޅުގަނޑު އެ ޝުކުރު އަދާކުރީ. އާދެ، ދެން އަޅުގަނޑު އެނބުރިލާނީ އަޅުގަނޑުގެ މަސްއޫލިއްޔަތާގެން. އާދެ، އަޅުގަނޑު ކީއްވެގެންތޯ ޖުމްހޫރީ ޕާޓީގެ ލީޑަރެއްގެ ހައިސިއްޔަތު ނުވަތަ ސިޔާސީ މަސްރަޙުގަ މަސައްކަތް ކުރަން މި ނިކުމެގެން މި މަސައްކަތް ކުރަމުން ގެންދަނީ. އާދެ، މަސައްކަތް ކުރަމުން ދާއިރު ވަރަށް ތަފާތު އަޑުތައް ތަފާތު ގޮތްގޮތަށް އަޅުގަނޑަށް މި ރައްދު ކުރަމުން ދޭ ތަފާތު ބޭފުޅުން. އެއީ އެކަން ވާނެވެސް ގޮތް. އެހެންނަމަވެސް އެކަމަކު އަޅުގަނޑު ހަމަ އެއްވެސް އެއްޗެއް ހިތަކަށް ނާރާ. އަދި ބޭފުޅަކު ކޮންމެ އެއްޗެއް ވިދާޅުވިޔަސް ކޮންމެ ވާހަކައެއް އަޅުގަނޑު އަދި ކޮންމެ ބަހަކުން އަދި ކޮންމެ އިބާރާތަކުން ކޮންމެ ކަހަލަ އެއްޗެއް ކިތަންމެ ވަރަކަށް ކިޔަސް އަޅުގަނޑު ހިތަކަށް ނާރާ ހަމަ އެއްވެސް އެއްޗެއް. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެބޭފުޅުންނަށް ނުވިސްނޭތީ، ނުވަތަ ނޭނގޭތީ، ނުވަތަ ޒާތީ އެހެން ކޮންމެ ސަބަބަކާ ހެދި، ނުވަތަ އެބޭފުޅުން ބޭނުންފުޅުވާ ކޮންމެސް އަމިއްލަ މަޤްޞަދެއް ޙާޞިލް ކުރެއްވުމަށްޓަކާ ބޭނުންވާތީ އެކަން އެ ކުރަނީ. ހަގީގަތް އެނގިގެން ވާހަކަ ދައްކާނަމަ އަޅުގަނޑާ ދިމާއަކަށް އެބާވަތުގެ އެއްވެސް ހަޑިހުތުރު ބަހެއް ހަމަ ގައިމުވެސް ރައްދުކުރާނެ ކަމެއް އަޅުގަނޑު ކޮށްފަކަށް ނޯންނާނެ. އެ ޔަގީންކަން އަޅުގަނޑަށް ކަށަވަރު. ދެން އަޅުގަނޑު ދަންނަވާލާނީ ތިބޭފުޅުން ވިދާޅުވި މި ޤައުމިއްޔަތެއް ބިނާކުރެވޭނީ ނުވަތަ ޤައުމަކަށް އިޤްތިޞާދެއް ނުވަތަ އިޖްތިމާޢީ އަދާލަތެއް ޤާއިމްކޮށްދެވޭނީ ކޮން ގޮތަކުން ކިހިނެއްތޯ؟ އިޖްތިމާޢީ އަދާލަތެއްގެ ވާހަކަ ދެއްކީމަ އެ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކުރެވޭ ކަންތައްތަކެއްގެ ވާހަކަ މި ދެއްކެނީ. އިޤްތިޞާދީ ކަންތައްތައް ވެސް އޭގެ ތެރޭގަ ހިމެނިގެންދޭ. އެއް އުސޫލަކުން ބަލާއިރު އެހެންނަމަވެސް މީހުން ތަފްޞީލު ކޮށްލާއިރު ބުނަނީ އިޖްތިމާޢީ، އިޤްތިޞާދީ، ދެން ތިޖާރީ، އެހެން ގޮސް މި ވައްތަރުގެ ވާހަކަތައް ދައްކަނީ. އަޅުގަނޑަށް ޔަގީން ދިވެހިރާއްޖޭގެ ރައްޔިތުން ކުރެ ހެޔޮބުއްދި ވިސްނޭ ކޮންމެ މީހަކަށް ވެސް އެނގޭނެ. އަޅުގަނޑުމެން ބޭނުންވަނީ މޮޅު ޢިލްމުވެރިޔަކު ނުވަތަ ކަންތައްތައް ކޮށްދޭ މޮޅު ޤާނޫނީ ވަކީލަކު ހޯދަން ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން ނުކިޔަވާ ހުރި މީހަކު ނުވަތަ ތަނެއްދޮރެއް ނުދަންނަ މީހަކު ކަމެއްގެ ތެރެއަށް ގެނާ ކަމަށް ވިޔަކަސް، އޭނަ އެއާ އެކަން މަސްއޫލިއްޔަތު އަދާކުރަން ހަވާލު ކުރިޔަކަސް، އޭނަގެ އެންމެ ފުރިހަމައަކުން އަދާއެއް ނުކުރެވޭނެ އޭގެ އުމުރުން ދުވަސްތަކެއް ވެފަ ހުއްޓަސް ވެސް. އެހެން މި ދެންނެވީ، ކަމެއް ކުރަން ހަވާލު ކުރާއިރު، އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ، ޤާނޫނީ ނުވަތަ ޤައުމެއް ބިނާކުރުމަށްޓަކާ ބޭނުންވާ ހުރިހާ ކަންތައްތަކެއް ކުރުމުގެ ޤާބިލުކަން މީހެއްގެ ހުންނަނީ ކީއްވެގެން ކަމާމެދު ތިބޭފުޅުން ތި ވާހަކަފުޅު ދެއްކެވި. ތިން ބޭފުޅުން ވެސް އެންމެ މުހިއްމުކޮށް، ހަތަރު ބޭފުޅުން ވެސް ފާހަގަކުރެއްވި ނުކުތާއެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވުނު. އަޅުގަނޑު ދަންނަވާލަން މިއުޅެނީ، ކަމެއް ކުރަން ދަންނަ މީހަކަށް އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ކަންތައްތަކެއްގެ ތެރޭގަ ކަންތައްތައް ކުރުމުގެ ޤާބިލު އަދި ކާމިޔާބުކަމާއެކީގަ އިމްތިޙާނުތަކަކުން ފާސްވެފަ ހުރި މީހަކު، އެމީހަކަށް އެ ވަޒީފާ އަދާކުރާކަށް މީހަކު ދޭކަށެއް، މި ހަވާލުކުރާކަށް ރައްޔިތު ނުވަތަ ރައްޔިތަކު އެއްގޮތަކަށް ބަލައެއް ނުލާނެ. އެހެން ނަމަވެސް، އެނޫން މީހަކަށް ހަވާލުކުރާއިރު ބަލާލަން ޖެހޭ، ފިކުރުކޮށްލަން ވެސް އެބަ ޖެހޭ. އޭގެ ހަގީގަތް ވެސް މިއަދު އޭގެ ނަތީޖާ ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ. އަޅުގަނޑު ކޮންމެހެން އެ ވާހަކަ ދައްކާކަށެއް ނެތީމު. އަޅުގަނޑުގެ ވާހަކަ މި ދެންނެވި އަޅުގަނޑު އެ ވާހަކަ ދައްކާކަށެއް ނެތީމު. އެފަދަ ކަމެއް ހާސިލު ނުކުރެވޭނެ ނުވަތަ ތަޖުރިބާގެ ގޮތުން ނުވަތަ ކަމެއް އަމަލީ ގޮތުން ހާސިލު ކޮށްފަ ހުރި މީހަކާ އަދި އެނޫން މީހަކާ ހުރި ތަފާތު އަޅުގަނޑުމެންނަށް އެނގޭ. ކަމެއް ދަންނަ މީހަކާ ނުދަންނަ މީހެއްގެ ހުރި ތަފާތު ވެސް އަޅުގަނޑުމެންނަށް އެނގޭ. ކުރުކޮށް ދަންނަވާ ކަމަށް ވަންޏާ ދަތުމާ ނުދަތުން އެއްގޮތެއް ނުވާނެ. ކަމެއް ކާމިޔާބު ކަމާއެކު ކޮށްފަ ހުރި މީހަކާ ނުކުރާ މީހަކާ ވެސް އެއްގޮތެއް ނުވާނެ. އަޅުގަނޑުމެން އަޑުއަހަމު 3 މަސް ދުވަހެއްގެ ވާހަކަ، އަޅުގަނޑުމެން އަޑުއަހަމު އަދި އެނޫހެން ދުވަސްތަކެއްގެ ވާހަކަ ވެސް. އެކަމަކު، އެ ވާހަކަތައް ދައްކާކަށެއް ނޫން. އަޅުގަނޑުގެ ހަޔާތުގަ އަޅުގަނޑަށް ކުރެވިފަ ހުރި މޮޅު ކަންތައްތަކުގެ ވާހަކަ ނުވަތަ ރަނގަޅު ކަންތައްތަކުގެ ވާހަކަ ދައްކަން އެންމެ ރަނގަޅުވާނީ އަޅުގަނޑެއް ނޫން ކަންނޭނގެ. އެހެންވެސް އަޅުގަނޑު ދަންނަވަންތޯ އެއް ވާހަކައެއް. މިފަހަރު އަޅުގަނޑު އެ ވާހަކަ ދައްކަން ޖެހިއްޖެ އަޅުގަނޑު މި ވާހަކަ ވެސް ދައްކަދޭނެ. އެއީ ކޮން ސަބަބަކާ ހެދިތޯ؟ އަޅުގަނޑުމެންގެ ޕާޓީގެ ރައީސް ވިދާޅުވި ފަދައިން، އަޅުގަނޑުގެ ގެދޮރު ނެތިގެން، އަޅުގަނޑަށް ކާންބޯން ނުލިބިގެން، ނުވަތަ އަޅުގަނޑުގެ ދަރިންނަށް ކިޔަވާ ނުދެވިގެން، އެހެން އެއްވެސް ސަބަބަކާ ހެދި ނޫން. މާތް ﷲ ގެ ރަޙްމަތްފުޅުން، ހެޔޮ ރަޙްމަތްފުޅުން، ތަނަވަސް ރަޙްމަތްފުޅުން އަޅުގަނޑު މިވަނީ ފުރާ ފުރިހަމަވެފައި ކަންތައްތަކުގެ މައްޗަށް. ﷲ ނިޢުމަތުން ފުރުއްވާފަ. އެހެންވީމަ، އަޅުގަނޑު ބޭނުމެއް ނުވޭ، އަޅުގަނޑުގެ ދަރިންނަށްޓަކާ، އަޅުގަނޑަށްޓަކާ އެކަންތައް އިތުރަށް ހޯދާގަންނާކަށެއް. އެހެންނަމަވެސް، އަޅުގަނޑު ޤައުމަކަށް އުފަންވީ މީހަކަށް ވީތީ، އަޅުގަނޑު މި ދިވެހި ޤައުމަށް އުފަން ދަރިއަކަށް ވީތީ، މި ޤައުމުގެ ރައްޔިތުން އުޅެމުންދާ ޙާލު، އަޅުގަނޑަކީ ރާއްޖެ ތެރެއިން މާލެއަށް އައިސް އުޅެބޮޑުވި މީހަކަށް ވާތީ، މާލޭގެ ރަށްފުށުގެ ރައްޔިތުން ދިރިއުޅެމުން އައި ގޮތާ ފޮތާ، އަދި މާލޭގެ މީހުން ދިރިއުޅެމުން އެދުވަސްވަރު އައި ގޮތާ އަޅުގަނޑަށް ވަރަށް ތަފާތުކޮށް އެނގި ފެނޭ އޭރުވެސް، އަދި މިއަދުވެސް. އެހެންވީމަ މިއަދުވެސް ރާއްޖެ ތެރޭގެ ރަށްފުށުގެ މީހުން، އޭރު މާލޭ މީހުން ކިޔާ ގޮތުން ރަށްފުށުގެ މީހުން، މިއަދު އަޅުގަނޑުމެން ކިޔަނީ ރާއްޖޭގެ ރައްޔިތުން، ރާއްޖޭގެ ރަށްރަށުގެ ރައްޔިތުން ދިރިއުޅެމުން ދާ ގޮތާ، އަދި މާލޭގެ ރައްޔިތުން ވެސް ދިރިއުޅެމުން ދާ ހާލަތު އަޅުގަނޑުމެންނަށް ފެނޭ އެނގޭ. އެބައިމީހުންގެ ބޭނުންވެފައިވާ ބޭނުންތައް ވެސް މިހާރު އަޅުގަނޑު ދަންނަވާނީ ވެރިކަމަށް ނިކުމެވަޑައިގަންނަވަން ދައުވާ ކުރައްވަން އެ ވެރިންނަށް ވެވަޑައިގަންނަވަން އެ އުޅުއްވާ ބޭފުޅުންނަށްވުރެ މާ ކައިރިން މާ ގާތުން އަޅުގަނޑުގެ އިހްސާސްތައް އެބަހުއްޓޭ. ހަމަ ކަށަވަރުން ވެސް އެ ބޭފުޅުންގެ އިހްސާސްތަކެއް އަޅުގަނޑާ އެއްވަރަކަށް ނުހުންނާނެ. އަޅުގަނޑު ކުރާ މި މަސައްކަތަކީ މިދެންނެވި ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ތަނަވަސްކަމާ، އުފާ ފާގަތިކަމާ ގެނެސްދީ، އަދުލު އިންސާފު ޤާއިމުކޮށް، މި ޤައުމުގެ އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ މުދަލާ މިލްކުވެރިކަމާ އަޅުގަނޑުމެން ހުރި އެއްޗެއް އަމާނާތްތެރިކަމާއެކު ރައްޔިތުންނަށް ހަމަހަމަ އުސޫލަކުން ލިބޭނެ ގޮތްތަކެއް މެދުވެރި ކޮށްދިނުމަށް އަޅުގަނޑު ކުރާ މަސައްކަތް. އެކަން މާތް ﷲ އަޅުގަނޑުގެ އަތްމައްޗަށް މިންވަރު ކޮށްދެއްވުން އެދިގެން އަޅުގަނޑު އުފުލަމުން ގެންދާ މި ބުރަ މަސްއޫލިއްޔަތު އަޅުގަނޑު މިކަން މި ކުރަނީ. އެހެންވީމަ އަޅުގަނޑު މި ދެންނެވީ މިފަހަރު އަޅުގަނޑު އެހެން ބޭފުޅަކު އެ ވާހަކަ ނުދެއްކިޔަސް އަޅުގަނޑު ވެސް އަމިއްލަ ނަފްސުން ވެސް އަޅުގަނޑު ކިޔާ އެ ތަފާތު މި ދައްކާލަދެވޭތޯ އަޅުގަނޑު ބަލާނަމޭ ރައްޔިތުންނަށް. ރޭޑިއޯގެ ޒަރީއާއިން، ޓީވީގެ ޒަރީއާއިން އަޅުގަނޑު ގެނެސްދީ، އަދި އަޅުގަނޑަށް ވެވުނު މިންވަރަކުން އެކެއް އަނެކަކާ ގުޅިގެން ހަމަ ވަން ޓު ވަން ބޭސިސްގަ ބައްދަލުކޮށްގެން ވެސް ކިޔާދެވޭތޯ އަޅުގަނޑު ބަލާނަމޭ. އެއީ މިދެންނެވި ގޮތަށް އަޅުގަނޑު މި ގައުމު ހަލާކުވެގެންދާ މަންޒަރު އަޅުގަނޑަށް ފެންނާތީ، އަޅުގަނޑަށް އެނގޭތީ. އާދެ، މިއަދު މިވަނީ ދިވެހިރާއްޖޭގެ މިއޮތް ޑިމޮކްރެޓިކް ނިޒާމާ މެދު މީހުން ފޫހިވެފަ، މާޔޫސްވެފަ، ކަންބޮޑުވާ ހިސާބަށް ގޮސް. އެ ކޮން ސަބަބަކާ ހެދިތޯ؟ އަޅުގަނޑުމެންގެ އަމާންކަމާ، އަޅުގަނޑުމެންގެ ތަނަވަސްކަމާ، މިހެން ގޮސް ހުރިހާ ކަމެއް މިއޮތީ އަޅުގަނޑުމެން ކުރި އުއްމީދާ ދިމާ އިދިކޮޅަށް ގޮސް. އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަންވީ އަޚްލާގާ ސުލޫކު، އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަންވީ އިޖްތިމާޢީ ގުޅުން، އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަންވީ އެކުވެރިކަމާ އެއްބައިވަންތަކަން، އެއްބައެއްވަންތަކަން، މި ހުރިހާ އެއްޗެއް ފުނޑުފުނޑުވެ ދާތަން އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދަނީ. އަޅުގަނޑު ދަންނަވަން އޮތީ މިދެންނެވި މިހާރު ނިކުމެވަޑައިގަންނަވާ އެ އުޅުއްވާ އެއްވެސް ބޭފުޅަކު އަޅުގަނޑަށްވުރެ ރަނގަޅަށް މޮޅަށް މިކަންތައްތައް އެނގި ފެނިފަ ހުރި މީހަކު ހުރިކަމަކަށް އަޅުގަނޑު ހަމަ ގައިމުވެސް ގަބޫލެއް ނުކުރާނަމޭ. އަޅުގަނޑަށްވުރެ ރަނގަޅަށް އެކަން ކޮށްދެވިދާނެ، ރައްޔިތުންނަށްޓަކާ އެކަން ކޮށްދެވިދާނެ މީހަކު ހުރިކަމަކަށް ވެސް އަޅުގަނޑު ގަބޫލު ނުކުރާތީ، އަޅުގަނޑު ނިކުމެ މި މަސައްކަތް މި ކުރަނީ ރައްޔިތުންނަށް އެކަން ހޯދާ ދިނުމަށްޓަކާ. މާތް ﷲ ވާގިފުޅާއެކީގަ ދިވެހިރާއްޖޭގެ ރައްޔިތުން މިފަހަރު އެކަން ބަލައިގަނެ، އަޅުގަނޑު ބަލައިގަނެގެން ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމަށް އަޅުގަނޑު ހޮއްވަވާނެ ކަމާ މެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އާދެ، އަޅުގަނޑު މިހެން މި ދެންނެވިއިރު، އެނގިވަޑައިގަންނަވާނެ އިޖުތިމާޢީ ގޮތުން ދެންމެ ޑޮކްޓަރ އިބްރާހިމް ދީދީ، އާދެ، އަޅުގަނޑުމެން ޕާޓީގެ ރައީސް، އަދި އަޅުގަނޑުމެންގެ ޕާޓީގެ މި ޕާލަމެންޓް ގްރޫޕްގެ އިއްޒަތްތެރި މެމްބަރ އަލްހާން ފަހުމީ ވެސް ދެންމެ ވާހަކަފުޅު ދައްކަވަމުން ވިދާޅުވި ފިކުރުގެ ވާހަކަ އެއްނޫންތޯ؟ ދެބޭފުޅެއްގެ ފިކުރުގެ ވާހަކަ. އެހެންވީމަ މިހާރު ތިންވަނަ ފިކުރަކާ މެދުގަ ތިބޭފުޅުން އިންތިޒާރު ކުރައްވަން ވެއްޖެ. އާދެ، ތިންވަނަ ފިކުރަކާ މެދުގަ އިންތިޒާރު ކުރަން އަޅުގަނޑު ފުރަތަމަ އަލްހާންގެ ވާހަކަ އަޅުގަނޑު ފާހަގަކޮށްލާނެ. އާދެ، ގާސިމުގެ ފިކުރަކީ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންގެ ތެރެއިން ހަމަ އެކަކީ ވެސް ބޭސްފަރުވާ ނުކުރެވިގެން މަރުވެގެން ދާނެ މީހަކަށް ނުވާން. އާދެ، ގާސިމުގެ ފިކުރަކީ ކޮންމެ ދަރިޔަކީ ވެސް ތައުލީމީ ގޮތުން ނުކިޔެވިގެންދާ ދަރިއެއް، މަތީ ތައުލީމު ނުލިބޭނެ ދަރިޔަކު ކަމަށް ވާނަމަ، މަތީ ތައުލީމު ހޯދާ ދިނުމަށްޓަކާ ކުރެވެން ހުރިހާ މަސައްކަތް ކޮށްދިނުމާ އެކީގަ ކޮންމެ މީހެއްގެ ދަރިޔަކީ ވެސް މަތީ ތައުލީމަށް ހުށައެޅިގެން ދާނެ، އަދި ކިޔަވާ ދެވޭނެ ދަރިޔަކަށް ހެދުން. އަދި ގާސިމުގެ މަސައްކަތަކީ، ގާސިމުގެ ފިކުރަކީ އަދުލު އިންސާފު ގާއިމުކޮށްދިނުން. އާދެ، ގާސިމުގެ ފިކުރަކީ މި ޤައުމުގަ އޮންނަންވީ އެއްބަނޑު އެއްބަފާވަންތަކަމާ، އަޚުވަންތަކަމާ، އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަންވީ އިސްލާމީ އުސޫލުތަކާ ރިވެތިވެގެންވާ އަޚްލާޤުގެ މަތިވެރި ސިފައިން އެ ސިފަތައް އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ހޯދާދިނުން. އާދެ، މި ޤައުމަކީ އިއްޒަތާ ޝަރަފާ ކަރާމާތުން ފުރިގެންވާ އަޅުގަނޑުމެން އެއްވެސް ދިވެހި ރައްޔިތަކު އަޅުގަނޑުމެންނާ މެދުގަ ލޮލުގެ ކުޑަކޮޅުން ބަލާނުލާނެ ފަދަ ހަމަ ސާބިތުކަމާއެކީގަ ބަލާލާނެ އުފާވެރިކަމާއެކު ދެކޭނެ ޤައުމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ ޤައުމު ވެގެން ދިޔުން. އާދެ، އަޅުގަނޑުގެ ފިކުރަކީ މި ޤައުމުގެ ސިޔާދަތާ މިނިވަންކަން، މި ޤައުމުގެ އަމިއްލަ ވަންތަކަމާ ރައްޔިތުން އޮންނަންވީ ސިޔާދަތާ މިނިވަންކަން ދަމަހައްޓާ ނެގެހެއްޓުން. އަޅުގަނޑުގެ ފިކުރަކީ މިދެންނެވި ގޮތަށް ހުރި ކަންތައްތަކުގެ ވާހަކަ ދައްކާ ވަރަށް ގިނަ ވަގުތު ބޭނުންވޭ. މިހާރުވެސް އަޅުގަނޑުމެންގެ ގަޑި ވަރަށް ކާރިވެއްޖެ، ފުރަންޖެހޭ ގަޑި. އެހެން ނަމަވެސް، މިދެންނެވި މައިގަނޑު ކަންތައްތަކުގެ ތެރެއިން އަޅުގަނޑުމެން ބޭނުންވަނީ މި ޤައުމު ދަމަހައްޓާ ނަގެހެއްޓުން. އަޅުގަނޑުމެން ބޭނުންވަނީ މީހުން މަރާ މި ޤައުމެއްގެ ގޮތުގަ މީހުން ޤަތުލު ކުރަމުންދާ މި ބޮޑު އަނިޔާވެރި ނުރައްކާތެރި ބިރުން ފުރިފައިވާ މި ދުވަސްތަކުން އަޅުގަނޑުމެން އަލްވަދާޢު ކިޔުން. އަޅުގަނޑު ބޭނުންވަނީ ދަތުރުފަތުރު ކުރުމުގެ ނިޒާމަކީ ވެސް ނަމަކަށް އޮތް އެއްޗަކަށް ނަހަދާ، އޭގެ ހަގީގީ މާނާގައި އެކަން ކުރެވޭނެ ގޮތް ހެދުން. އަޅުގަނޑުމެން ބޭނުންވަނީ ކޮންމެ ދިވެހި ރައްޔިތަކީ ވެސް މަރުވެގެން ދާނީ އޭނަ ބޭސްފަރުވާ ކުރެވެންދެން، އޭނަ ބޭސްފަރުވާ، އޭނަ މަރަކު އެއްވެސް މީހަކަށް ނުހިފެހެއްޓޭނެ، އެ މީހެއްގެ ހައްގު ހަމަވީމަ ދާނެ. އެހެން ނަމަވެސް، ކޮންމެ އިންސާނަކީ، ކޮންމެ ދިވެހި ރައްޔިތަކީ ވެސް އޭނައަށް ފުރިހަމަ ބޭސްފަރުވާ ލިބިގެން ދާނެ. އޭނަ މަރުވަންޏާ މަރުވަން، އޭނަ މީހެއް ކަމުގަ ހަމަޖެއްސުން. ދެންމެ ވިދާޅުވި ފަދައިން ޕެނަޑޯލް ގުޅައެއް ގަންނަން ނުލިބި 48 ގަޑިއިރުވެގެން ދާނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ރާއްޖެތެރޭގެ އެއްވެސް ރަށެއްވެސް އޮތަ ނުދީ، އެމީހަކަށް އެ ވިދާޅުވާ އެކަން ފުރިހަމަކޮށް ލިބޭނެ، މި ބޭސްފަރުވާގެ ނިޒާމް ލިބޭނެ ގޮތެއް ހަމަޖެއްސުން. އާދެ، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ހަމަޔަކަށް އެޅުވުމަށްޓަކާ ދެންމެ ފާހަގަކުރެއްވި ރާއްޖެ ކުރެވިހުރި ކަންތައްތަކެއްގެ ވާހަކަ. އާދެ، މަސްވެރިކަމުގެ ޒަލްޒަލާއެއްގެ ވާހަކަ ނޫނީ ތޫފާނެއް މި އަޅުގަނޑުމެންނަށް ގެނެވުނު ވާހަކަ ވިދާޅުވެ ދެންމެ އަޅުގަނޑުމެންގެ ރައީސް. އާދެ، އެއީ ރަނގަޅު ވާހަކަފުޅެއް ކަމަށް މި ރާއްޖޭގެ ވަރަށް ގިނަ މީހުން ގަބޫލު ކުރާނެ. އަދި އެ ވިދާޅުވީ އެންމެ ތަނެއްގެ ވާހަކަ. އާދެ، މި އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ގެންދާ ލާމުއަތޮޅު މި މާންދޫގެ ވާހަކަ. އަދި ހަމައެއާއެކީގަ ޝަވިޔަނިއަތޮޅު ކީކިމިނި ވެސް ވަނީ ވަރަށް ކާރީގަ، ވަރަށް ނިމުމަކާ ވަރަށް ކާރީގަ، ވަރަށް ކުޑަ މަސައްކަތުން ގާތްގަނޑަކަށް 90% މަސައްކަތް ވަނީ ނިންމާފަ. ބާކީ 10 ވަރަކަށް ޕަސެންޓުގެ މަސައްކަތް ނިމުނީމަ މުޅި މި އުތުރު ވެސް އެކަމަށްޓަކާ ފަޚުރުވެރިވާނެ ބޮޑު ކާރުޚާނާއެއް ނިމިގެން ދާނެ. އަދި ހަމައެއާއެކީގަ ގާފްދާލު ހޯނޑެއްދޫގަ ވެސް މަސައްކަތްތަކެއް ކުރަމުން ދަނިކޮށް އިހަށްދުވަސް 16 މިލިއަން ޑޮލަރުގެ އެއްޗިހި ބަޔަކު ވަނީ އަންދާލާފަ. އާދެ، އެމްޑީޕީގެ މިދިޔަ މި 8 ފެބްރުއަރީގަ އަންދާލިއިރު އަޅުގަނޑުމެންގެ އެތަން ވަނީ އަންދާލާފަ. ރޭޑިއޯތަކާ ޓީވީތަކުން އެ ވާހަކަ ނުދެއްކިއެއްކަމަކު، އެ އަންދާލުމުގެ ސަބަބުން މަސައްކަތް ލަސްވެގެން އެދިޔައީ އަހަރު ދުވަސް، ދޮޅު އަހަރު ދުވަސް ލަސްވީ. އެހެން ނަމަވެސް، މިހާރު އަނެއްކާ އެއްޗިތައް ހޯދައިގެން މަސައްކަތް ވެސް ކުރިއަށް ދާ ވާހަކަ ދަންނަވާލަން. އެހިސާބުން މިއަދު 3 ރުފިޔާ 93 ލާރިއަށް ވިއްކި މަސް ކިލޯގެ އަގު މިއަދު 20 ރުފިޔާ 25 ރުފިޔާއަށް އަރައިގެން ދިޔަސް، އެ ދިޔުމުގެ ސަބަބެއް އޮންނާނެ. އެއްވެސް ކަމެއް ސަބަބެއް ނެތިއެއް ނުވޭ. އެ ސަބަބަކީ ވެގެން ދިޔައީ އަޅުގަނޑުމެން ގާސިމް އިބްރާހިމް ކުރި މަސައްކަތް. އާދެ، އަޅުގަނޑުމެން މިވަނީ ދިވެހި ސަރުކާރުން ފެށުނީއްސުރެ މިއަދާ ހަމަޔަށް ވެސް މުޅި ދިވެހި ދައުލަތުން ނުކުރާވަރުގެ ބޮޑު އިންވެސްޓްމަންޓް ވަނީ މަސްވެރިކަމަށް ވެސް ކޮށްފަ. އޭގެ ނަތީޖާއެއްގެ ގޮތުން މަސްވެރިކަމަށް މިވަރުގެ ބޮޑު ބަދަލެއް އައިސްގެން މި ދިޔައީ. އެހެން ނޫނަމަ އެކަމެއް ނުވީސް. އަދިވެސް މިއަދުވެސް 3 ރުފިޔާ 93 ލާރިއަށް ކަންނޭނގެ މަސް ކިލޯއެއް ސަރުކާރުން ގަންނަމުން ދިޔައީ. އެ މާކެޓުގެ ތެރެއަށް ވަދެ، އެ މާކެޓު އެގޮތަށް ހުޅުވާލާ ކޮމްޕިޓިޝަން ކްރިއޭޓް ކުރުމުގެ ސަބަބުން މި ހިސާބަށް މިކަން ވެގެން ދިޔައީ. ދެން ބައްލަވާލައްވާ ޓޫރިޒަމްގެ ދާއިރާއެއް ކަމަށް ވިޔަސް އަޅުގަނޑު އަލިފުން ޔާއަކަށް ކިޔޭކަށް ވަގުތެއް ނެތް. އެހެންނަމަވެސް، ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ތެރެއިން ވަޒީފާ އަދާކުރާ މީހުންނަށް، ރިސޯޓެއްގަ މަސައްކަތް ކުރާ މީހުންނަށް އެއާ ކަންޑިޝަން ރޫމެއް ލިބުނީ ސާފު ފެންކޮޅަކުން ފެންވަރާލަން، ފޯނެއް މި މުވައްޒަފުންގެ ހުންނަ ކޮޓަރިއަކުން ލިބުނީ ކޮން ރަށަކުން ކޮން ބަޔަކުތޯ؟ އަދި މިއަދު ބަލާލިޔަސް އަޅުގަނޑުމެން ހުރިހާ ރަށެއްގެ ޖީއެމުން ފެށިގެން ޝެފުންނަށް ދާންދެން މިއަދު އެކައުންޓެންޓުން ވެސް ގިނަ ރަށްރަށުގަ މިއަދު ވެސް އެތިބީ، އަޅުގަނޑުމެންގެ ރަށްރަށުގަ އެތިބީ ހަމަ ދިވެހިން. އެހެން ރަށްރަށުގަ ކިހިނެއްތޯ އެހެން މީހުންގެ ރަށްރަށުގަ ތިބީ؟ ހުރި ކޮޓަރި، އާދެ، 1250 ކޮޓަރި އެބަހުރި. އެއީ ގާތްގަނޑަކަށް 2500 އެނދުގެ ވާހަކަ މި ދަންނަވަނީ. އެހެންވީމަ، މި ގެނެވުނު ޓޫރިޒަމަށް މި ގެނެވުނު ކުރިއެރުމާ ގުޅިގެން، އަޅުގަނޑުމެންގެ ވިޝަންއާ ގުޅިގެން، އަދި ކީއްކުރަންތޯ؟ ފައިބަ އޮޕްޓިކް ކޭބަލް، އެންމެ އިންޗިއެއްގެ ކޭބަލް ވެސް ފުރަތަމަ ރާއްޖޭން އިންޓްރޮޑިއުސް ކުރީ ވެސް އަޅުގަނޑުމެން. އަޅުގަނޑުމެންގެ ރިސޯޓްތަކުގަ ފުރަތަމަ ޓީވީ ވެސް ލެވުނީ، އަދި މިނީ ބާ ވެސް ލީ، އަދި ފޯނު ވެސް ލީ. މި ހުރިހާ ކަމެއް ވެސް އެހެން މިއަދު އަޅުގަނޑުމެންގެ ރަށްރަށް މިވަނީ އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ރަށްރަށަށްވުރެ މާ ރަނގަޅު ފެންވަރުގަ ހަދާފަ ހުރި ތަންތަން އެބަހުރި. އެކަމަކު، މިދެންނެވިހެން ފުރަތަމަ އެކަން އެގޮތަށް ގެނެސް މާސް މާކެޓެއް އަޅުގަނޑުމެން ކްރިއޭޓް ކުރުމަށްޓަކާ ކުރި މަސައްކަތުގެ ނަތީޖާ 10 އަހަރު ދުވަހު ތެރޭގަ އަޅުގަނޑުމެން ވަނީ ޓޫރިޒަމަށް ފެށިގެން 1988 ވަނަ އަހަރު ފެށި ޓޫރިޒަމް 1998 ވަނަ އަހަރު އަޅުގަނޑުމެން ވަނީ ހުރިހާ ޕަޔަނިއަރުން ފަހައްލާފަ އަޅުގަނޑުމެން ވަނީ ކުރި ހޯދާފަ. ޓޫރިޒަމްގެ ދާއިރާއިން ވެސް. ވިޔަފާރީގެ ދާއިރާއިން ވެސް ހަމަ އެގޮތަށް އެކަން އޮތީ. އަޅުގަނޑުމެން މަސައްކަތް ފެށީ 15,000 ދިވެހި ރުފިޔާގެ ލޯނެއް ނަގައިގެން ސްޓޭޓް ބޭންކް އޮފް އިންޑިއާއިން. މީހެއްގެ އެއްޗެއް ހޯދާފަ ދަވާލާފަ ސަރުކާރުގެ ބޮޑު ކޮންޓްރެކްޓެއް ނަގައިގެން ކުރި މަސައްކަތެއް ނޯންނާނެ. އަޅުގަނޑުމެން ސަރުކާރުން ބޮޑު ޕްރޮޖެކްޓެއް ނަގައިގެން ކުރި ކަމެއް ވެސް ނޯންނާނެ. އަޅުގަނޑުމެން މަސައްކަތް ކުރީ ހަމަ ތެދުވެރި އިޚްލާޞްތެރިކަމާއެކު އެ ވިޔަފާރި ކަމަށް ވަންޏާ އެ ވިޔަފާރި، ޓޫރިޒަމްގެ ވިޔަފާރި ކަމަށް ވަންޏާ ވިޔަފާރި، އެ ގޮތަށް މަސައްކަތް ކޮށްގެން ތެދުވެރިކަމާއެކު ރެޔާ ދުވާލު އެ ކުރި ބުރަ މަސައްކަތުގެ ނަތީޖާއިން އެ އެއްޗެއް ދޭންވާ މީހަކަށް އެ އެއްޗެއް ދީގެން ހައްގާ އިންސާފުގެ ގޮތުގަ އަޅުގަނޑު މަސައްކަތް ކޮށްފަ އޮންނާނީ. މިއަދާ ހަމަޔަށް މި ހުރިހާ ތަންތަން ބިނާކޮށް، މި ހުރިހާ ކަމެއް މަސައްކަތް ކުރިއިރު، އެއްވެސް މީހަކު ނޯންނާނެ އަޅުގަނޑުމެން ގޮވައިގެން ސަރުކާރު މިދެންނެވި، އެ ސަރުކާރު ވެސް އަދި އެހެން ވެސް ފަރާތަކުން ޝަރީއަތުގެ މައިދާނަށް ކީއްކުރަންތޯ ދެބަސްވެގެން، އޭނަ ދޭންޖެހޭ ޕޭމަންޓެއް ލަސްވެގެން އަޅުގަނޑުމެންނަށް ސިޓީއެއް ވެސް ފޮނުވަން ޖެހިފަ. އިނގޭތޯ؟ އެހެންވީމަ، ދުވަހަކު ވެސް ނޯންނާނެ މިއޮތް ހުރިހާ މަސައްކަތް ކުރުވިއިރު، މި އެއްވެސް ފަރާތަކަށް އެއްވެސް އެއްޗެއް ދޭން ޖެހިފަ. އެކި ދުވަސްވަރަށް ސަން އައިލެންޑް ރިސޯޓް ހެދި ދުވަސްވަރުގަ 1500 މީހުން، 1800 މީހުން ގޮވައިގެން މަސައްކަތް ކުރިއިރު، ތަފާތު ކޮންޓްރެކްޓަރުން ރާއްޖޭގެ އެންމެ ބޮޑު ރަށް އެއީ މިއަދުވެސް މި ސަން އައިލެންޑް ރިސޯޓަކީ. އެ ރިސޯޓް ހެދުއިރު ވެސް މިދެންނެވިހެން އެއްވެސް ފަރާތަކަށް ބޮޑުލާރި ވެސް ދޭން ނޯންނާނެކަން އަޅުގަނޑު ކަށަވަރު ކުރަން. ބަރާބަރަށް އެ މީހަކަށް ދޭންޖެހޭ ފައިސާ އެ މީހަކަށް ދީ، އެކަންކަން ނިންމާފަ ހުންނާނީ. އެއްވެސް މީހަކު އަޅުގަނޑުމެން ނުހުންނާނެ އެއްވެސް މީހަކު. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން މީހަކު ގޮވައިގެން އެވެސް ދޭންވެފަ ހުރި އެއްޗެއް ދޭންވެގެން އަޅުގަނޑުމެންނަށް ދޭންވެފަ ހުރި ލާރި ހޯދާކަށެއް ޝަރީއަތަށް ގޮސް އޮންނާނެ މަދު މީހަކު ފިޔަވާ. ދެތިން މީހަކު އުޅޭނެ މުޅިއެކު. އެއީ އެ ލާރި ހޯދުމުގެ ނިޔަތަށްވުރެ އެހެން ކަހަލަ މި ޖަދަލެއް ކޮށްގެން އެ ދޭން ނުޖެހޭ އެއްޗެއް ކަމަށް ބުނީމަ އެ ދޭންޖެހޭ އެއްޗެއްކަން އޭނަ ސާބިތު ކޮށްދޭންވެގެން ގޮސް ޝަރީއަތަށް ގޮސް އޮންނާނެ. އެހެން ނޫނީއަކަށް ނޯންނާނެ އަޅުގަނޑުމެން އެކަމަށް ވެސް ކޮށްފަކާ. އަޅުގަނޑުމެން ވާނެ 50 މިލިއަން ރުފިޔާ އެކި ދުވަސް ދުވަހު މީހުންނަށް ރައްޔިތުންނަށް މާފުކޮށްދީފަ. އެ މާފުކޮށްދީފަ ހުރި އެއްޗެއްގެ ވާހަކަ ދައްކާކަށެއް ނޫން އެ ވާހަކަ މި ދެންނެވީކީ. ދެން އެހެންނަމަވެސް އެ ވާހަކަ ހަމަ ދަންނަވާލީ. ދެން އެކަމަށް މާ ގިނަ ދުވަސް ދުވަހަކު ނޫން. ދެން މީގެ މި ދުވަސްކޮޅެއް ކުރިން. އެހެންވީމަ ކޮންމެހެން އަޅުގަނޑުގެ ރަނގަޅު ވާހަކަ ދައްކާކަށެއް އަޅުގަނޑު މި ނެތީމޭ. އެހެން ނަމަވެސް ކޮންމެސް ވާހަކަތަކެއް އަޅުގަނޑު ވެސް ދައްކަން ޖެހޭ ވަގުތު، ދައްކާލަން ޖެހޭ ވަގުތު ދައްކާލީމަ އަޅުގަނޑު ދަންނަވާނަމޭ ދެންނެވީމަ ވާހަކަ ދެންނެވީ. ދެން އަޅުގަނޑު ވެދާނެ މާމޮޅު ވާހަކަ ދެއްކުންތެރިޔަކަށް ނުވެ ހިނގާދާނެ. އަޅުގަނޑަށް ޔަގީން މި ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން ބޭނުންވެގެން މިއުޅެނީ މާމޮޅު ވާހަކަ ދެއްކުންތެރިއެއް ނޫނީ މޮޅު މިއުޒީޝަނެއް ނޫންކަން އެބޭފުޅުންނަށް ވެރިކަން ކޮށްދޭކަށެއް. ނުވަތަ އެބޭފުޅުން ބޭނުންފުޅުވެގެން އެއުޅެނީ މާ ހަށިގަނޑު ރީތި ޒުވާން ލޫޅާފަތި މީހެއްވެސް ކޮންމެހެން ނޫންކަން. އެބޭފުޅުން ބޭނުންވަނީ ހަގީގަތުގަ އެބޭފުޅުންނަށް ރައްޔިތުން އިޚްލާޞްތެރިކަމާއެކު ކަންތައްތައް ކޮށްދޭނެ މީހެއްކަން. އެހެންވީމަ، މިދެންނެވި ގޮތަށް ފިލާގަނޑެއް ބަހައްޓައިގެން ޓީޗަރު ނޫނީ ޖަޖުން ބައިތިއްބައިގެން ހިސާބު ޖަހާ ހަދާފީވިޔާ ނޫނީވިޔާ، މި ޖަޖުން ބައިތިއްބާ ފަނޑިޔާރުން ބައިތިއްބައިގެން މި ވަނައެއް ދޭން ނިންމާފީވިޔާ، އެމީހަކު ކޮށްފަ ހުރި މަސައްކަތާ އެމީހެއްގެ ހަޔާތުގަ އޭނަ ކޮށް ހޯދާފަ ހުރި ކާމިޔާބީއާ މިކަންތައްތަކުގެ މައްޗަށް ބަލާފިއްޔާ، އަޅުގަނޑަށް 99 ލިބޭ ކަމަށް ވަންޏާ އެހެން ބޭފުޅުންނަށް 10 ލިބޭނެ. މީ ހަމަ ކަށަވަރުކަން. މީ އަޅުގަނޑަށް ވާދައިގެ ރޭހުގަ ނިކުންނަން ތިއްބެވި ބޭފުޅުންނަށް މިކަން އޮތް މިންވަރު އަޅުގަނޑު ކޮންމެހެން އެއްޗެއް ކިޔާކަށެއް ނޫން. މި ހަގީގަތް އޮތް މިންވަރު އެއީ. ހަޔާތުގަ އެމީހަކު ކޮށްފަ ހުރި ކާމިޔާބީއާ އޭނަ ކޮށްފަ ހުރި އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ކަންތައްތަކުގަ އޭނަ ހޯދާފަ ހުރި ކުރި އިންސާފުގެ މަގުން ބެލިޔަސް، މިދެންނެވި ގޮތަށް ކޮންމެ ރޮނގަކުން ބެލި ކަމުގަ ވިޔަސް، އަޅުގަނޑު ފަހަށްލާފަ އަޅުގަނޑަށް މިދެންނެވި 99 ދޭ ކަމަށް ވަންޏާ އެހެން ބޭފުޅުންނަށް 10އެކޭ އަޅުގަނޑު ދަންނަވާނީ ދޭން ޖެހެނީ. ދެން އަޅުގަނޑުގެ މޮޅު ވާހަކަ ދައްކަން ޖެހުނީމަ ދައްކާނަމޭ އަޅުގަނޑު ދަންނަވާފިން. އެހެންވީމަ ދެން ބަޔަކު ވިދާޅުވި، ޅެންވެރިޔަކުވެސް ވިދާޅުވެފަ އެމީހަކު ނުހޯދާ އެއްޗެއް އެމީހަކަށް ނުލިބޭ، އެހެން ނޫންތޯ؟ ދެން އަޅުގަނޑު މާ މޮޅު ޅެންވެރިއެއްވެސް ނޫން. ދެން ހަމަ ކޮންމެހެން ޅެންބައިތެއް ކިޔާކަށެއް އަޅުގަނޑު ނެތީމު. ދެން އެކަމަކު މި ދަންނަވާލަން މި ބޭނުންވަނީ މި ހަގީގަތް ގަބޫލު ކުރާށޭ. ދެން އަޅުގަނޑުމެން ރާއްޖޭގެ ދުޅަހެޔޮ ޖީލެއް އުފައްދާ ދިވެހި ގައުމުގެ މުސްތަޤްބަލަށްޓަކާ ގައުމާމެދު ފަޚުރުވެރިވާނެ ރައްޔިތުންތަކެއް އުފެއްދުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކުރަން އެބަ ޖެހޭ. މިކަންކަން އަޅުގަނޑުމެން ހިތްމަތީގަ ބަހައްޓައިގެން އަޅުގަނޑުމެންގެ ރައްޔިތުން މި ދިވެހިރާއްޖޭގެ މި 2013 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބަށް ކަންތައްތައް ކުރަމުން ގެންދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަޅުގަނޑު ގައިމުވެސް މި ގައުމު ހަލަބޮލި ކަމެއްގެ ތެރެއަށް ވައްޓާލަން އެއްއިރަކުވެސް އެދޭ މީހެއް ނޫން. ގައުމު ހަލަބޮލި ކަމެއްގެ ތެރެއަށް ވައްޓާލެވުމަކީ ނުވަތަ ގައުމުގެ ހުރި މިލްކިއްޔާތުތައް އަގެއް ނެތް ގޮތުގަ އެކި ފަރާތްތަކަށް ދޫކޮށްލުމަކީ އެއްގޮތަކަށްވެސް ކޮށްގެންވާނެ ކަމެއް ނޫން، ހަމަ އެކަކުވެސް ކޮށްގެންވާނެ ކަމެއް ނޫން. އަޅުގަނޑު މި އިޝާރާތް ކުރަނީ މިހާރު އަޅުގަނޑުމެންގެ ޕާޓީގެ ގައުމީ މަޖިލީހުން ދާދި ފަހުން ނިންމާ، އެންމެ ފަހުން އެ ގައުމީ ހިންގާ ކޮމިޓީގެ ނިންމާފައިވަނީ އައްޑޫ އެއާޕޯޓު ޕްރައިވެޓް ސެކްޓަރަކަށް ދޭން، ޕްރައިވެޓް ފަރާތަކަށް ވިއްކާލަން އުޅޭތީ އެކަމުގެ ނުރުހުން ފާޅުކޮށް ސަރުކާރަށް ސިޓީއެއް ފޮނުވަން. އެ ސިޓީ ފޮނުވަން އަޅުގަނޑު އަވަސްވެގަންނާނަން. އެއީ ހަމަ ގައިމުވެސް އައްޑޫ ރައްޔިތުންނަށް އޮތް ވަރަށް ބޮޑު ނިކަމެތިކަމެއް. ދިވެހި ދައުލަތަށް ވެސް އޮތް ވަރަށް ބޮޑު ނިކަމެތިކަމެއް. އެ ވިއްކާލުމަށްފަހު އެ ވިއްކާލާ ގަންނަ ފަރާތުން އަނެއްކާ ކޮންމެސް ބޭރުގެ އެހެން ފަރާތަކަށް ވިއްކާލީމަ މާދަމާ ދިވެހި ރައްޔިތުން ނިކުންނާނީ ނުވަތަ އައްޑޫ ރައްޔިތުން ނިކުންނާނީ އެމީހުންނަށް ލިބެންޖެހޭ ޚިދުމަތްތަކުގެ އަގުބޮޑުވެގެން އެކަމާ ދެކޮޅަށް މުޒާހަރާ ކުރަން ނިކުތީމަ ދެން އެދުވަހުން އަނެއްކާ ދޭންޖެހެނީ އެތައް ހާސް، އެތައް ސަތޭކަ މިލިއަން ޑޮލަރުގެ ކޮމްޕެންސޭޝަން ދީގެން ނަގަންޖެހޭ ދުވަސް. އެއީ އަޅުގަނޑުމެން ބޭނުންވާ ދުވަހެއް ނޫން. އަޅުގަނޑަށް ކަށަވަރު މިދެންނެވި ގޮތަކަށް އެކަން ހިނގާދާނީ. އެކަމުގެ ތަފްސީލެއް ކޮންމެހެން އަޅުގަނޑު ނުދާނަން. އެހެންނަމަވެސް އަޅުގަނޑު މިހާވަރު ނިންމާލާނީ. އަޅުގަނޑުމެން އެ ސިޓީ ރައީސުލްޖުމްހޫރިއްޔާ އަރިހަށް އެންމެ ފުރަތަމަ ހުޅުވޭ ދުވަހު ފޮނުވާނަން. އަޅުގަނޑު ޕާޓީގެ ކައުންސިލުން އިއްތިފާގުން ނިންމާފައި ނިންމުން. އެހެންވީމަ އެ ވާހަކަ ދަންނަވާލަމުން އަދިވެސް އެއްފަހަރު މި އަޅުގަނޑުމެންނަށް ނޮޅިވަރަމުން ތިބޭފުޅުން އަޅުގަނޑުމެންނަށް ދެއްވި އިޚްލާޞްތެރި މި ކަމާއެކީގަ އަޅުގަނޑުމެންނަށް ތިކިއުއްވި މަރުޙަބާއަށާ އަޅުގަނޑުމެން ކުރެއްވި ތާއީދަށް ފަށްފަށުން ޝުކުރު ދަންނަވަމުން. އަދި ހުސެން އަރީފް އަޅުގަނޑުމެންގެ ކައުންސިލް މެމްބަރ އަދި މިކަމުގެ އިސްނަންގަވައިގެން ތި ކޮށްދެއްވި ބުރަ މަސައްކަތަށް ފަށްފަށުން ޝުކުރާ މުބާރަކްބާދީ ދަންނަވަމުން. އަޅުގަނޑުމެން އެންމެންނަށް ހެޔޮ ވިސްނުން ދެއްވާ، އަޅުގަނޑުމެންނަށް ދިވެހިރާއްޖެއަކީ މުސްތަޤްބަލެއް އޮތް، ފަހި އަމާން މުސްތަޤްބަލެއް އޮތް، ހެޔޮ ތަނަވަސް ކަމާ، ރަޙްމަތުން، ﷲ ގެ ރަޙްމަތުން އަޅުގަނޑުމެންނަށް ފުރިގެންވާ ތަނެއް ކަމުގައި ލެއްވުން އެދި ދުޢާ ކުރަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.